ދެން މި ފެށިގެން ދާއިރު ހަމަ އަޅުމެން މި ފެށުމުގަ ފާހަގަ ކުރި ގޮތަށް ވަރަށް އުފާވެރި ދުވަހެއް ގޮތުގަ އަޅުމެން މި ދުވަސް ގުނަމުން މި ދަނީ. ހާއްސަކޮށް މި ދިވެހިންގެ ހިތްތަކީ، ދިވެހިންނަކީ ކުޅިވަރަށް ވަރަށް ލޯބި ކުރާ ބަޔަކަށް ވުމާ އެކުގަ ހާއްސަކޮށް މި ހޯދާ ކާމިޔާބުތަކުގަ ހަމަ ހުރިހާ ދިވެހި ރައްޔިތުން ވެސް ބައިވެރި ވާކަން އަޅުމެން ހަމަ އުފަލާއެކު ފާހަގަކޮށްލަން. ހަމަ މިއާއެކު އެކީގަ އަޅުމެންގެ މިހާރު އެންމެ ފޯރިގަދަކޮށް ރާއްޖޭ ކުޅެވޭ އެއް ކުޅިވަރު ގޮތުގަ އަޅުމެން ފާހަގަ މި ކުރަނީ ފުޓްސަލް. އެހެންތޯ؟ ކައިރި ކައިރީގަ ބޮޑެތި މުބާރާތްތައް ބޭއްވި ވަރަށް ހުނަރުވެރި ކުދިންތަކެއް އަޅުމެންގެ މި ފުޓްސަލްގެ މި ދާއިރާއިން އަޅުމެންނަށް ހަމަ ފެނިގެން ގޮސްފި. ހަމަ މިއާ އެކު އެކީގަ ވަރަށް ގާތްގާތުގަ ކުޅުނު މުބާރާތަކަށް އެކީގަ ސާފް ޗެމްޕިއަންޝިޕް، އެހެން ސާފް ފުޓްސަލް ޗެމްޕިއަންޝިޕަށް އަޅުމެންގެ ޓީމެއް އެކުލަވާލާ ކުޅެވިގެން މިދިޔައީ. އެހެންވީމަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މިއަދު މަސައްކަތް ކޮށްލާނެ އިނގޭތޯ. އެހެންކަމުން ވަރަށް ހާއްސަ އިންޓަވިއު ވެސް ގެނެސްދެވޭތޯ މި އަޅުމެންގެ ގައުމީ ޓީމް މި ހޯދި ކާމިޔާބީއަށް ބަލާލާ. އެހެންނަމަވެސް އޭގެ ކުރިން އަޅުމެން ހަމަ މި މުހިއްމު ޚަބަރަކަށް އަޅުމެން ޖެހިލާފަ އެދިމާލަށް އަޅުމެން ބަލާލާނެ އިނގޭތޯ. މިގޮތުން އަޅުމެންނަށް އެންމެ ފުރަތަމަ ހަމަ ޚަބަރެއް ގޮތުގަ ތިބޭފުޅުންނާ ހަމަޔަށް އަޅުމެން މި ގެނެސްދޭ ޚަބަރަކީ ކުޅުނު ހުރިހާ މެޗަކުން މޮޅުވެ ފުޓްސަލް ޗެމްޕިއަންކަން ރާއްޖޭން ހޯދި ޚަބަރު. ދެން އަޅުމެން ފާހަގަކޮށްލަން މި މުބާރާތަކީ ތައިލެންޑްގަ ކުރިއަށްދިޔަ މުބާރާތެއް. މި މުބާރާތަކީ މި ސާފް ސަރަހައްދުގަ ބޭއްވި ފުރަތަމަ މުބާރާތް ކަމަށް ވުމާއެކުގަ ޖުމްލަ ހަތް ޓީމެއް މި މުބާރާތުގަ ބައިވެރިވި. ދެން ބައިވެރިވިއިރު އަޅުމެން ހަމަ އެންމެ އުފަލާއެކީ ފާހަގަކޮށްލަން ޖެހޭ ކަމަކީ މެޗްތައް ފެށިގެން ކުރިއަށް ދިޔައިރު، ދިވެހި ރާއްޖޭން ހޯދަމުންދިޔަ ކާމިޔާބީ. ހާއްސަ ގޮތެއްގަ މި ހުރިހާ ޓީމެއް އެންމެ ޖެހިލުންވި ޓީމެއް ގޮތުގަ ފާހަގަކުރެވިގެން ދިޔަ ޓީމަކީ އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖެ. ސަބަބެއް ނެތިއެއް ނޫން، ވަރަށް ބައިވަރު ސަބަބުތަކެއް އެބަހުރި. އަދި ގިނަ ކޯޗުންގެ ފޭވަރިޓެއްގެ ގޮތުގަ ދިވެހި ރާއްޖެ އެހާ ހިސާބުން ކަނޑައެޅިގެން ދިޔަ. ހަމައެކަނި އަޅުމެން އެކަނި ދައްކާ ވާހަކައަކަށް ނޫން އިނގޭތޯ. ސައުތް އީސްޓް އޭޝިއާ ތެރޭގަ އަޅުމެން ހަމައެކަނި މި ސައުތް އީސްޓް އޭޝިއާ ތެރެއަށް ބަލާލި ކަމުގަ ވިޔަސް އެހެނިހެން ގައުމުތަކުގެ ނޫސްތަކުގެ ފަލަސުރުހީގަވެސް ރާއްޖޭގެ ކުޅުމުގެ ވާހަކަ ވަނީ ދައްކާފަ އިނގޭތޯ. ހަމަ މިއާއެކީގަ އަޅުމެން ހުރިހާ މެޗަކުން މޮޅުވެގެން މިއޮތީ އަޅުމެން ތަށި ކާމިޔާބު ކޮށްފަ. އެހެންކަމުން އަޅުމެން މިވަގުތު ހަމަ ތައިލެންޑުގަ އަޅުމެންގެ ހުރި ޕީއެސްއެމްގެ ނިއުސްކާސްޓަރ، މި ކުޅިވަރާ ބެހޭ ނިއުސްކާސްޓަރ ރިމާހް މި އެބަ ހުންނެވި އިނގޭތޯ ތައްޔާރުވެ. އެހެންވެ އަޅުމެން މަސައްކަތް ކޮށްލާނަން އެބޭފުޅުންގެ ޝުއޫރުތަކާ އިހުސާސްތައް މިވަގުތު ހުރިގޮތް ބަލާލާ، އެކޮޅުގެ ކަންކަން ހުރިގޮތް ބަލާލުމަށްޓަކާ އަޅުމެން މަސައްކަތް ކޮށްލާނަން ރިމާހަށް ގުޅާލެވޭތޯ އިނގޭތޯ. ދެން ހާއްސަ ގޮތެއްގަ އަޅުގަނޑުމެން މިކަން މިހެން މިގޮތަށް މި ކުރަން އެންމެ ބޭނުންވާ ސަބަބަކީ ސީދާ ސަރަހައްދުން ލިބޭނެ އެންމެ ފަހުގެ މައުލޫމާތު ހިއްސާ ކުރެވޭނެ އެކަކަށް ރިމާހު ވެގެން ދާނެ. މިއާއެކީ ކުޅުނު މެޗްތަކަށް ބަލާލި ކަމުގަ ވިޔަސް ޕާކިސްތާން ކޮޅަށް 7-1ން އަނެއް މި ކުރި ހޯދާ އޭގެ ފަހުގަ ބަންގްލަދޭޝް ޓީމާ އެހެންނޫންތޯ މި ބައްދަލު ކުރި މެޗުގަ 6-1. އަނެއް މި ގޮސް ދަމުން ގޮސް އިންޑިއާއާ އެއްކޮށް ކުޅުނު މެޗުގަ 5-0. އަދި ނޭޕާލާ އެއްކޮށް ކުޅުނު މެޗުގަ 2-1. އެއަށްފަހުގަ ރޭގެ އެހެންނޫންތޯ މި އިއްޔެގެ މެންދުރު ގަޑީގަ ބޫޓާނާ އެއްކޮށް ކުޅުނު މެޗުން 3-1ން މޮޅުވެ ރާއްޖެ މިވަނީ ހަމަ ތާވަލްގެ އެއްވަނައަކީ ތަށި ހޯދާފަ. އަޅުމެން މިހިސާބު ރިމާ ގޮވާލާނަން އިނގޭތޯ. ރިމާ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ރިމާ ކޮބާ ކިހިނެއްތޯ ހާލު އަހުވާލު؟ އަޅު ވަރަށް އުފަލުގަ ވަރަށް ހަމަ ހަމަޖެހިފަ މިހާރު މި ހުންނަނީ އިނގޭ. ހަމަ ދިވެއްސަކަށް ވީތީ، ނޫސްވެރިޔަކަށް ވީތީ، ހަމަ ވަރަށް އުފާވެރި ވަގުތުކޮޅެކޭ ދަންނަވަން ޖެހޭނީ. އަޅުމެންގެ ދިވެހި ޓީމު އަލަށް ބޭއްވި ސާފް ފުޓްސަލް ޗެމްޕިއަންޝިޕް ކާމިޔާބު ކޮށްފަ މިވަނީ ބާކީ މެޗެއް އިންދާ، ތާރީހީ ކާމިޔާބެއް ހަމަ ކޮޅުން ތި ފާހަގަކުރަމުން ދިޔަ ގޮތަށް ހަމަ ހުރިހާ މެޗެއް ކާމިޔާބު ކޮށްގެން މި ހޯދި ކާމިޔާބީ އަޅުމެން އެންމެން ވެސް ހަމަ ވަރަށް ބޮޑަށް ހަމަ އުފަލާއެކު ބަލާގަންނަމުން މިދަނީ. މީގެ އިތުރުން ހަމަ ފާހަގަކޮށްލަން ބޭނުން ދިވެހި ޓީމު އެހެން ނަމަވެސް މިއޮތީކީ އަދި އުފާ ފާޅުކުރުމުގެ ރޫހެއްގައި ނޫނޭ މިވަގުތަށް ބަލާއިރު. ޓީމު ބުނަމުން މިދަނީ އަދި ކުރަން އައި މަސައްކަތް ނުނިމޭ ކަމަށް، ތަށި ލިބިއްޖެ ކަމަށް. އެހެން ނަމަވެސް ބޭނުންވަނީ 18 ޕޮއިންޓް ހޯދަން. 18 ޕޮއިންޓް ހޯދައިގެން ޔަގީންކަމާއެއްކޮށް 100% ރިކޯޑެއްގަ އަނބުރާ ތަށި ހިފައިގެން ގައުމަށް ދާން. އެއްވެސް ޓީމެއް އަތުން ބަލި ނުވެ މި ސަރަހައްދުގެ ހުރިހާ ޓީމެއްގެ މައްޗަށް ކާމިޔާބު ހޯދައިގެން އަދި މުބާރާތް ނިންމާލާ ދިޔުން މިހާރު ޓީމްގެ އަޒުމަކީ. މާދަމާ މުބާރާތުގެ އެންމެ ފަހު މެޗް ރާއްޖެ ގަޑިން 12 ޖަހާއިރު ފިރިހެން ޓީމްގެ އެންމެ ފަހު މެޗް މިއޮތީ. ގަޑިތައް ކޮންމެސް ވަރަކަށް ބަދަލުވެގެން ގޮއްސަ މިވަނީ. މީގެ ކުރިން ކުޅުނު ގަޑިތަކާ އެންމެ ފަހު މެޗްތައް އޮތް ގަޑިތައް ހަމަ ބަދަލުވެގެން ގޮއްސަ މިވަނީ. އަޅުން ފަހަތުން ހަމަ އަންހެން ޓީމުގެ މެޗު ފަށަން މިހާރު ތައްޔާރުވަމުން މިދަނީ. ހަމަ ކުޑައިރުކޮޅެއް ތެރޭގަ މެޗު ފެށިގެން ދާނެ. ވޯމް އަޕް ނިންމާ މިހާރު މެޗު ފަށަން ޓީމުތައް އެތެރެއަށް ވަދެފަ މިވަނީ. އެހެންކަމުން 9 ޖަހާއިރު، 12 ޖަހާއިރު އަދި 3 ޖަހާއިރު މެޗުތައް މިހާރު މިއޮތީ އެންމެ ފަހު ދުވަހު ވީމަ އިނާމް ދިނުމުގެ ރަސްމިއްޔާތަށް ވަގުތު ދިނުމަށްޓަކާ ހަމަ މެޗުތައް ކުރިއަށް ޖައްސާކަން ފާހަގަކޮށްލަން ޖެހޭ. އަދި މީގެ އިތުރުން މީގެ ކުރިން މެޗުތައް ކުޅެމުންދިޔަ ސްޓޭޑިއަމް ވެސް މިހާރު ކޮންމެސް ވަރަކަށް ބަދަލުވެފަ، ތަންކޮޅެއް ބޮޑު އެރީނާއެއްގަ މިހާރު މެޗުތައް ކުޅެ މިދަނީ. މި މެޗުތައް އިނާމް ދިނުމުގެ ރަސްމިއްޔާތާ ކްލޯޒިން ސެރެމަނީއާ އެއްޗިއްސަށް ތައްޔާރުވުމުގެ ގޮތުން ހަމަ ސްޓޭޑިއަމް ވެސް ބަދަލުވެގެން މިދިޔައީ. އެންމެ ފަހު މެޗު ނިންމާފަ މިރޭ އަދި އަންހެން ޑިވިޝަންގެ ތަށި ވެސް ލިބިގެން ދާނެ. އަދި އެއަށްފަހު މާދަމާ ވެސް ރާއްޖެ މެޗު މިއޮތީ ދެވަނަ މެޗެއްގެ ގޮތުގަ. ކޮންމެ ދުވަހަކުވެސް ތިން މެޗު ކުޅޭއިރު، ތިން މެޗު ނިންމާ ތަށި ދިނުމުން ނުވަތަ ކްލޯޒިން ސެރެމަނީ ބޭއްވުމަށް ހަމަޖެހިފަ މިވަނީ. އާދެ، ރިމާ ވަރަށް ތަފްސީލުކޮށް ތި ވިދާޅުދެއްވީ ތިކޮޅުގެ ކަންކަން ހުރި ގޮތް އިނގޭތޯ. ހަމަ އެއާ އެކު އެކީގަ ތިބޭފުޅުންގެ، މި ރިމާހުގެ އެކަންޏެއް ނޫން، ތި ފާހަގަކުރެއްވިހެން ގައުމީ ޓީމުގެ ޝުއޫރު ނުވަތަ އެއްގޮތްވެސް އަޅުމެންނަށް ހިއްސާ ކުރައްވާފަ. ދެން އަޅު ހަމަ ހިތަށް އަރާ އެއްޗަކީ، އަނެއް މި ތިބޭފުޅުންގެ މި ތި ގެނެސްދެވުމުންދާ އަޕްޑޭޓްތައް އިނގޭތޯ، އަޅުމެންނަށް މިހާ ހިސާބަށް ގެނެސްދެވުމުންދާ މައުލޫމާތުތަކާ ތިކަމާ ބެހޭ ހުރިހާ ކަންކަމަކާ އަޅުމެން ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. ރިމާހަށް ވެސް އަޅުމެންގެ ހަމަ ދިވެހި ރައްޔިތުން މިކޮޅުގަ ތިބެގެން މި ވަރަށް ބޮޑަށް މި އެބަ ހިތްވަރު ދެމުން ގެންދޭ. އެހެންތަ ވަރަށް މަސައްކަތް ކުރަމުން ހަމަ ގަޑިތައް ހުސްކޮށްގެން މެޗްތަކަށް ހަމަ ތައްޔާރުވެ އެކި ކެފޭތަކާ މިތަންތަން ހަމަ ފުރާލާފަ ހުންނަ މަންޒަރު އަޅުމެންނަށް ފެނިގެން ގޮސްފަ ވަނީ. އެހެންކަމުން އަޅުމެން ހަމަ އުއްމީދު ކުރަނީ ހަމަ ތި ފާހަގަ ކުރެއްވިހެން 18 ޕޮއިންޓާއެކު އަޅުމެންގެ ގައުމީ ފުޓްސަލް ޓީމް ހަމަ ރާއްޖެ އެނބުރި އައުން އިނގޭތޯ. އަދި މި އުފާވެރިކަން، އިތުރު އުފާވެރިކަން އަޅުމެންނަށް ވަރަށް ބޮޑަށް ލިބިގެން ދާނެ އިނގޭތޯ. މިގޮތަށް މިކަންކަން ވެގެން ހިނގައްޖެ ކަމުގަ ވަންނަ އުއްމީދަކީ އެއީ. އާދެ، ކޮބާތޯ އަޅުމެންގެ ރައްޔިތުންނަށް ދޭން ބޭނުންވާ މެސެޖަކީ އެހެންވީމަ؟ އަޅުމެންނަށް ހަމަ ޓީމްގެ ފަރާތުން ވަރަށް ބޮޑަށް ހަމަ އެދެމުންދާ އެއް ވާހަކައެއް، އަބަދުވެސް ތިގޮތުގަ ހުންނާށޭ. ޓީމަށް މިހާތަނަށް ދިން ހިތްވަރާ ސަޕޯޓަށް ހަމަ ޓީމްގެ ހުރިހާ އޮފިޝަލުންނާ ކުޅުންތެރިން ވެސް ހަމަ ޝުކުރު އަދާކުރޭ. ހަމަ އަދި ފަހު މެޗު އެބައިން. އެހެންކަމުން އެ މެޗުގަ ވެސް ހަމަ ޓީމާ އެކު ތިބޭނެ ކަމަށް އަޅުގަނޑަށް ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވިގެން ދިޔަ. ތައިލޭންޑުގަ މެޗު ކުޅެމުން ދާއިރު ވެސް ހަމަ އެންމެ ބޮޑު ސަޕޯޓެއް މި މުބާރާތުގަ ލިބިގެންދާ ޓީމެއް ގޮތުގަ ހަމަގައިމުވެސް ދިވެހި ޓީމު ފާހަގަކޮށްލަން އެބަޖެހޭ. މި ސަރަހައްދީގަ ކޮންމެ ގައުމެއްގަ ކުޅުނު ކަމުގަ ވީ ނަމަވެސް، އަދި ސަރަހައްދުން ބޭރުގަ މިހާރު ތައިލެންޑުގަ ކުޅެމުންދާއިރުގަ ވެސް، އަދި ރާއްޖޭގެ ސަޕޯޓަރުން އަބަދުވެސް ރާއްޖެ ޓީމާ އެއްކޮށް ތިބޭކަން، ތައިލެންޑުގަ މެޗްތައް ކުޅެމުންދިޔައިރު ކޮންމެ ދުވަހަކު ވެސް ހަމަ ގިނަ އަދަދެއްގެ ސަޕޯޓަރުން އައިސް މެޗަށް އައިސް ހަމަ ޓީމަށް ހިތްވަރު ދެމުން ދާތަން ހަމަ އަޅުމެންނަށް ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވިގެންދޭ. އަދި މިކޮޅަށް ނާދެވުނު ކަމުގަ ވީ ނަމަވެސް، މާލޭގަ ހުރެގެން ވެސް އަދި ރާއްޖެ ކޮންމެ ތާކު ހުރެގެން ނަމަވެސް، ދިވެހި ޓީމާ އެއްކޮށް ތިބުމަށް ހަމަ ޓީމުގެ ކުޅުންތެރިން ވެސް އެދެމުން މި ދަނީ. އާދެ، އަޅުމެން ހަމަ އިރާދަކުރެއްވި އަޅުމެން ގަބޫލުކުރަން އަޅުމެންގެ ހުރިހާ ބެލުންތެރިންވެސް ތި މެސެޖް ލިބިގެން ދިޔަކަން. ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން ރިމާ އަޅުމެންނާއެކު ތި ބައްދަލުކޮށްލި ވަގުތުކޮޅަށް. ދެން ކުރިއަށް އޮތް އަންހެން ޓީމްގެ މެޗް އަޅުމެން ރާއްޖެ ގައުމީ އަންހެން ޓީމްގެ މެޗް ވެސް ފަށާތީ އެކީގަ މިހާ ހިސާބަށް އަޅުމެން ރިމާ ހަމަ މީގެ ކަވަރޭޖް ދޫކޮށްލާނެ. އިނގޭތޯ؟